ไป หลังจากกินข้าวอิ่มแล้วบัดนี้ สิตามเฒ่าพ่อลงพุ้นแหละ เพิ่นลงไปก่อน จนว่าเพิ่นบ่กินข้าวนำ กินข้าวอิ่มแล้วก็สิตามเพิ่นลงไป บรรยากาศหม่องนั่งกินข้าวพี่น้องเอ้ย งามงามเนาะ เกลี้ยงสะอาด มีถ้ำเบิ่งแหน่ น้ำตูดน้ำหยัง มีฮ่มเย็นสงัด โอ้ คักดี ต้นไม้ใหญ่ ไปอีกจักหน่อยก่อน ทันได้ค่ำ ว่าได้ออกมาแล้วก็บ่ได้ปลาเลยนะ ได้ปลาน้อยนี่กับกะปูเนาะ ช่วงนี้มันบ่ค่อยมีปานใด เพราะว่าปลามันขึ้นไปท่งไฮ่ท่งนาเลย น้ำลวดวังหนึ่งนี่ น้ำขึ้นหลาย ฝนตกแฮง ปลาที่วังที่ว่าเคยมีก็บ่มี มันขึ้นไปเบิดแล้ว เลาะก่อน เฮ้ย โอ้ มีปลา ปลา ปลา เฮ้ย อยู่นำนี่ก็มีอันนี้ ปัวโลกกินนี่ เบิ่ง เอาจักบาดก่อนพี่น้องเอ้ย ปลามันบ่อน ปลาเลี้ยงลูก ปลาค่อ